이륙장 지금 이렇게 탑랜딩이 들어오는데요. 기체가 안 가라앉습니다 지금. 바람이 오늘 너무 좋아요 지금. 와, 내려주질 않습니다. 오면 또 띄우고 오면 띄우고. 아이고. 계속 재려가 1분째 재르고 있습니다 지금. 좋다 좋다. 좋다 좋다. 아이고 가야 되겠는데. 예, 가야 되겠습니다. 갔다가 한 번 더 있어. 거기서 길을 접어비서 길을 접으면 바로 쭉 꺼집입니다.